သာသနာတော်နှစ်2552ခုနှစ်ကောဇာတက္ကရာ1380ပြည့်နှစ်ဝါကောင်လာပြီကျော်10ရက်ရန်ကုန်တိုင်းစမ်းကြောင်းမြို့နယ်အောင်ချမ်းသာရပ်ကွက်သီရိမင်္ဂလာလန်းကံမြင့်ကျောင်းတိုက်ဓမ္မယုံအတွင်းဆင်းကျင်းပပြုလုပ်အပ်သည့်ဓမ္မတပင်အခမ်းအနားဝယ်မရန်ကုန်မြို့နယ်ကံသာယာလန်းအမှတ်6နေဦးမင်းဦးဒေါ်ဘဝလင်းသားမောင်သားဦးထက်ရွှေရုံလေးစားတော်ဆက်မိသားစုတို့ဤအမတ္တဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်စိတ်ကိုအမိပြုအင်အားစုများတရားဒေသနာတော်ရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံအာယုံပြုကတိကျဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်တရားပွဲကိုစတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုကရာဏိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတ္တာယောနာထောဝိနေယမြားစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတဂုံပေါင်းခါသဖြင့်နာထအမိညာကျင်ရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေအတွက်တင်ချာတို့ဖြင့်တော်လဲအဘယ်မေယံအေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအတင်ချေသိမ့်နေကပါရှိကြသောကာလပလုံးလောကဣဒယတတလောကဤအကျိုးစီးပွားအလို့ငါအတိတကရာဏိဥစ္စာခြေလက်တဲ့င်္ဂမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီစွန်ခြင်းကြီးဟုကျက်သီထဘွယ်ငါတဲ့အစုအလွန်ခဲရင်သောအမှုတော်ကိုကရွန်တော်ဖျားဖြစ်ရာဤတန်ကျုပ်ကိုအာထုတ်တော်မူရသည်ဖြစ်၍ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးတရက်နှလုံးစေဝံကိုရောဤပင်မခြင်းသို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏီကသတ္တဝါများယင်ဝေသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောသတ္တနာထသဝိနည်းများစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မှန်ကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတတိစိတ်ကိုအမိပြုအင်အားစုများလို့ဆိုတာဒီကနေ့စေတသိက်အကြောင်းစေတသိက်ဆိုတာပါဠိစကားစေတသိကစိတ်ကိုမိဖြစ်နေတဲ့သဘာဝတရားလို့ဒီလိုအဓိပ္ပာယ်ရတယ်မှန်ပါပါစိတ်ကိုမိဖြစ်တယ်ဆိုတာစိတ်နဲ့ဆက်ပြီးတော့ဖြစ်နေတာစိတ်မဖြစ်ရင်သူတို့ဖြစ်လို့မရဘူးစိတ်နဲ့အတူတကွဖြစ်လို့စိတ်ပေါ်မှာမိပြီးတော့ဖြစ်ရတာဖြစ်သောကြောင့်စေတသိကထိုစေတသိကကိုပဲစေတသိက်လို့မြန်မာမှုပြုထားတာအဲ့တော့ဒီစေတသိကဆိုတဲ့စကားလုံးမှာစေတဆိုတဲ့စကားလုံးနဲ့စိတ်တဆိုတဲ့စကားလုံးနှစ်ခုဟာအဓိပ္ပာယ်တူလို့ဒီလိုမှတ်ရမယ်စိတ်ကိုယဉ်ညွန်းတဲ့စကားလုံးတွေဟာစေတဆိုတာလဲစိတ်ကိုယဉ်ညွန်းတယ်စိတ်တဆိုတာလဲစိတ်ကိုယဉ်ညွန်းတယ်မနလို့ဆိုတာလဲစိတ်ကိုယဉ်ညွန်းတယ်ဝိညာဏလို့ခေါ်တာလဲစိတ်ကိုပဲယဉ်ညွန်းတယ်လို့အလုံးစိတ်ရဲ့ဝေဟာရတွေပေါ့စိတ်ကိုညွန်ပြတဲ့ဝေဟာရတွေအေးစေတသိကစိတ်ကိုအမိပြုပြီးတော့ဖြစ်လာတဲ့တရားတွေအဲ့ဒီတရားပေါင်းဟာ
ငါးစဲနဲ့နှမျိုးရှိတယ်ဒီကနေ့စိတ်ကိုမိပြုပြီးတော့စိတ်ရဲ့အားစုများအဖြစ်ဟောကြားမှာကဆတ်သုံးမျိုးရှိတယ်မှန်ပါပါတယ်အဲ့ဒီဆတ်သုံးမျိုးကိုဟောမယ်ဒီဆတ်သုံးမျိုးကိုအညတမနာအခြားတစ်ပါးမိမိမိတဲ့စေတသိက်တွေနဲ့ အလားသရံတူတယ်ဆိုတော့အမည်နာမပေးထားတဲ့စေတသိက်တစ်ဆယ်နဲ့သုံးမျိုးမှန်ပါပါဗျာမြန်မာတွေမှာအညတမန်းစေတသိက်လို့အဘိဓမ္မာသင်တဲ့ပုဂ္ဂိုလ်တွေကဒီလိုပဲမှတ်ကြတယ်အညတမန်းစေတသိက်မှန်ပါပါဗျာအညဆိုတာတခြားတစ်ပါးတမနာဆိုတာတူတာဆိုလိုတာကအကောင်းနဲ့တွဲရင်အကောင်းဖြစ်တယ်အဆိုးနဲ့တွဲရင်အဆိုးဖြစ်တယ် ပဲအရာနဲ့ပဲတွဲတွဲအကောင်းအဆိုးဒီနှစ်မျိုးစလုံးလိုက်လျောညီတွေဖြစ်တဲ့စေတသိက်တွေလို့ပြောတာเนาะမှန်ပါပါဗျာအညတမနာအဲ့တော့ဒီအာစုဆိုတဲ့ဒီစေတသိက်17မျိုးတဲ့မှာထပ်ပြီးတော့ခွဲလိုက်တယ်တပ္ပစိတ္တသာဒါရဏတပ္ပစိတ္တဆိုတာစိတ်အလုံးနဲ့သာဒါရဏ ခုတဲ့မှန်ပါပါဗျာပကိန်းကတချို့စိတ်နဲ့တွဲတယ်တချို့စိတ်နဲ့မတွဲဘူးပုံမှန်မရှိတဲ့စေတသိက်က6ခုလို့စိတ်ကိုအစုပြုတဲ့အခါမှာလွယ်ကူမှုရှိအောင်ဒီလိုခွဲခြားချက်ကလေးတွေနဲ့သတ်မှတ်ထားတာเนาะမှန်ပါပါဗျာအေးသဝစိတ်တော့ universal mineral property လို့ဒီလိုအင်္ဂလိပ်လို့ပြန်တယ် universal အလုံးသောစိတ်ဖြစ်တိုင်းစိတ်ဖြစ်တိုင်းအဲ့ဒီခုနှစ်ခုကပါတယ်သူမပါဘဲနဲ့စိတ်မဖြစ်ဘူးမှန်ပါပါဗျာဒါကြောင့်မို့သူတို့ဟာစိတ်ရဲ့အင်အားစုတွေပဲစိတ်ဆိုဒီမှာအာယုံတည်တတ်တဲ့သဘောကလေးတစ်ခုတည်းကိုသာခေါ်တာ အဲ့ဒီအာယုံကိုတည်တတ်တဲ့သဘောလေးကိုမှီပြီးတော့ဖြစ်တဲ့စေတသိက်ကခုနှစ်ခုစိတ်ကတစ်ခုစေတသိက်ကခုနှစ်ခုပေါင်းလိုက်တဲ့အခါရှစ်ခုအဲ့ဒီရှစ်ခုသည်ခွဲလို့မရတဲ့ရှစ်ခုကိုကိုကိုဆိုလို့ရှိရင်8 in 1ပေါ့နော်မှန်ပါပါဗျာရှစ်ခုကိုမှတစ်ခုဖွဲ့ထားတာလို့ပြောတာမှန်ပါပါဗျာရုပ်အကြောင်းပြောတော့ကလည်းအတူတူပဲရုပ်ရဲ့အင်အားစုတွေဟာရှစ်ခု ရှိခုဖွဲ့စည်းထားတာတခုတည်းမဟုတ်ဘူးဘာဖြစ်လို့ရှိခုလို့ပြောရတာတုံးလို့ဆိုလို့ရှိရင်သူတို့ရဲ့သဘာဝလက္ခဏာတွေကမတူညီကြဘူးတခုနဲ့တခုဒါကြောင့်မို့လို့ရှစ်မျိုးရှိခုဒီလိုတွေ့တာเนาะမှန်ပါပါဗျာလက္ခဏာချင်းမတူလို့တွင်ပြင်လက္ခဏာ characteristic ဆိုတာမတူဘူး function ချင်းမတူဘူးမတူတဲ့သဘာဝတွေပေါင်းစပ်ပြီးတော့ထားတာ အေးဒူရာတွေကြည့်ဆိုရင်အလုံးဖြစ်ချင်မှဖြစ်မှာမဒူရာတွေပေါင်းထားကြည့်လေမဒူရာတွေပေါင်းထားတယ်ဆိုတော့ခေါင်းကြီးတို့ခန္ဓာကိုယ်ထဲမှာပဲကြည့်မျက်စိရတဲ့နားရတဲ့နှာခေါင်းနဲ့လျှာရတဲ့ကိုယ်ရတဲ့တွေ့ရလားတွေ့ပါဗျာတွေ့ဘူးမျက်စိရဲ့ function ကမျက်စိရဲ့ဆောင်ရွက်မှုကအစဉ်အာယုံကိုမြင်တာ သို့သော်သူအတန်မကြားနိုင်ဘူးအနံ့လည်းမရှူနိုင်ဘူးအရသာလည်းသူမသိဘူးမှန်ပါပါဗျာဟုတ်ကဲ့လားမှန်ပါပါဗျာအရသာမသိလို့တခါတရံဟင်းချိုးတဲ့ထင်ပြီးတော့တောက်လိုက်ချင်တာတွေနဲ့တွေ့နေတယ်နော်မှန်ပါပါမျက်စိကကြည့်ုံနဲ့တော့မသိဘူးသို့သောစိတ်ကမှတ်သားထားသည့်အတွက်ကြောင့်ဒါမျိုးဆိုရင်အချိုးပဲဒါမျိုးဆိုရင်အချင်းလို့ဆိုတာတော့နည်းနည်းပါးပါးခံမှန်းလို့ရတယ်ပေါ့မှန်ပါပါဗျာအဲ့ဒီခံမှန်းချ
ขณะกูมาเลยจีมาดูเรื่องว่าวารีป้องสู้ท่าละเนาะไอ้ทั่วดูเว้ยยกขันนาจีก็มาดูรายสู้ท่าเดี๋ยวใส่มาเลยเว้ยดูเรื่องก็เยอะจังเลยใส่ใส่ลูกตะลุงเนี่ยเบี้ยวนี่ละอันนี้ส่งเชื้อคุ้มสู้ท่าละที่เรียนยาวเว้ยสิเรียนเชื้อคุ้มเอาเยอะละไม่ใช่เชื้อคุ้มสู้ท่ามาดูว่าเอาลูกเชื้อเด็กคุณเนี่ยเด็กคุณมาดูรายก้าวไปจีว่าองค์ไปสี่เรียนยาวสู้ท่าละหมดละ
อาจารย์เนี่ยเปลี่ยนกาบริเชียเลยเบย์เชียเลยเอ็นจินเชียเลยทัศน์เชียเลยที่กูมองมีเส้นไดรเวอร์เชียเลยพอกูลงปองมากาตัวลุยอะไรเนาะแต่คู่เปลี่ยนนี่เลยโซลูชันตัวลุยอะเราสมว่าวายจุลีเดชาวฮะเปลี่ยนนี่เลยโซลูชันกาเซนโนลุยอะมั้งแต่คู่เปลี่ยนนี่เลยโซลูชันกาเซนโนลุยอะมั้งแต่คู่เปลี่ยนนี่เลยโซลูชันกาเซนโนลุยอะมั้งแต่คู่เปลี่ยนนี่เลยโซลูชันกาเซนโนลุยอะมั้งแต่คู่เปลี่ยนนี่เลยโซลูชันกาเซนโนลุยอะมั้งแต่คู
帮他的辛苦出来对昂就是没的。哎，谁的妈妈问你的可能哭。这就是的妈妈的就是的妈妈我爱的超哭。帮你的这些的东西。哎你的这些东西我告诉你的表面我说了的表面我。他把我骗你的恩阿叔的呗。对喽对喽那些人对你的这个谁告诉你的表面我谁说了的表面我。谁有了的表面我。我看看。都是都是没把路线塞出来还有地母啊来了的车把狗嘛上面那桩事嘛没好苦塞也楼上这里哈或者塞的地点的对了嘛塞的地点叫母路塞哈上面路亚的朋友的有看到过一起切到白牙的来白牙的扛白牙的那公路帮塞嘛大的路沙的路你都不知道吗吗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 好记得吧我的呀公龙书帮比了谁用你留给的哭比的哭的哭比的哭塞塞漏你的的包里的哭的哭看那哭的没起来不喏大便大的地的把就是他的路说那路当你要漏天了的天你啊哦那么好吧啦都要漏你家的吧啦都叫你都给啥都漏你家的吧啦说的慢干呢你们的没有压不拉奶乌了。当你要弄啊露天来的第一岁的马踏的第一岁的表端来的。当你要弄啊欧沙露天来的那边哦欧沙摩夫都叫那都都三亚三亚给啥的都要都露你家的啊露开那来摩夫都要都露你家的所以都不理不不老了。哎，慢干呢，你们压不压的？苦路 ，analyze 了我啦，路的路。麻辣吧，对。第六块钱是不是的？第年压不压的？为什么我累了才压的？没累了呗呢？这为什么的话我没第六心？为啥子那年太趁皮破没累？麻辣吧，对。阿弥陀佛说，这里为啥子那年皮破压的？那巴鲁巴布里西拉娘那有那那那苦快查地步说了阿言来啊比得卡地有的那有的那里哈巴掌皮的说了教我满地步路的而你闹家的嘛威巴的那娘你要拉拉而威巴的那娘我蓝天背我也对第一笔的嘛娘说了西古西亚嘛喏大家嘛蓝家嘛先多阿比了阿弥呢慢了没当你要睡了的睡了有飘奶奶了对了的我家给高明谁呢对比了飘了的辛苦哈把老弟用对的红都出了现对吧这苦的路天要对这苦的路天要对的了老弟用这苦的路天要的来说不了的你要来的你要来的不了的base look ขอเลยวัตถุอ่ะเนี่ยมีอ่ะวัตถุอ่ะตะคู่เด้มันครับตะคู่เด้ก็ปอล่ะอุมาเวญัสสีก็ปอล่ะเลยส่วนญัสสีส่วนมีอ่ะตะคู่เด้มาฮอริ6คู่ก็ปอล่ะนาก็ปอเลยอตันจ้าพี่แล้วนาก็ปอเลยส่วนเนี่ยดิ6คู่สะลงหาตะคู่ก็ญัสสีก็ปอพี่ตะคู่ก็นาก็ปอล่ะดิโลไม่รู้นาก็ปอเลยอุสุส่วนนาก็ไปปอเลย6คู่สะลงนักข้องก็ปอล่ะเลยส่วนนักข้องก็อยู่ไปปอเลยเลยากูมีพี่တော့ปอล่ะเลยส่วนเนี่ยเลยาก็ไปปอล่ะ
Kanagu kaya padarau, mi biro pola deso ene kanagu abu. Oh, mi ya wutu yo dure seku soloma. Tare mela leso mau, turu yasi tare ayo ngale turu be. Mi ya le tuya me, ayo le tuya me. Dilo tuni ni de, di seku hare. ผิดต่อแล้วตะไจเนี่ยผิดตาแล้วผิดต่อแล้วตะไจเนี่ยผิดตัวแล้วรู้สึกตะคู่เด้อลูกผิดไม่ได้เว้ยกูล่ะกูเด้อลูกผิดไม่ไหวเด้อตลอดตรุเนี่ยซ่องแยกเฉ็ดดีอ่ะตะคู่เด้อไม่หอบฟูเด้อล่ะครับเนี่ยกายีลำบ่มาปี้นี่ล่ะดัสสียาแล้วดัสสีเอาลุเลุเด้อเอญญ์ก็แล้วเอญญ์เอาลุเลุเด้อไดรเวอร์แล้วไดรเวอร์เอาลุเลุอ่ะเบ้งก็แล้วเบ้งเอาลุเลุอ่ะตุ๊ซายาซายาเอาลุเด้อเลุเด้อ ตัวเดียวการล้างหมอมาเจี๊ยนี่เลยสุดเลยตะคู่ไปอย่างเฮาดมาลูรีล้างเช่าเดียร์ค่ะเลยเป็นเมื่อสิ่งการล้างกูจีไปอะไรชีรากาเช่าอะไรจันทร์ขันากูใส่ไปนี่ก็ที่เบลานส์เพียงเอาหนีไปอะไรฮะจีสุปองบีรตุลูตุลูตัวจ้าละเอ้อลูตุลูตุลูนี่เลยสุดอะไรดิ แต่ว่าวันนี้มาดูเรื่องอะไรป้องสับปีรอดูลงดูลงในอะไรก็ต้องนำมาชี้นี่เลยเอ้อดีคนนักขู่ก็พาเรื่อยเลยสิบเจ็ดเดือนสิบเจ็ดคนนักขู่สุราปารีลูยินเจ้าใจเอานับแต่กับพัตตาเลยพัตตากับสามสิบลูกพัตตาลูกเบี้ยวระมาบูถ้าก็ขอเรื่องเบี้ยวระข้ามาเสียงกูเบี้ยวระเนาะตัวเราอารมณ์หัดเบี้ยวเนี่ยพิจารณาสิบเจ็ดทางเนี่ย พัตตาสุราอายุเนี่ยที่ด้วยมุเดี๋ยวเราได้ไปยาสิเนี่ยอายุที่ด้วยตัวอะไรตัวบ่ฮะพัตตาวิรณะเนี่ยขันสามมุเตียนยาอมตะผิวปีโรตีมุอมตะผิวปีโรตีมุเสตนาลงโสสิยมุ พี่เพื่อนตบาวาเดียร์ดีกว่าลูกสาวพี่เราสูสีไปเลยตบสีเดน่าเอกกระดาอายุตะคุเรียบออกมาใส่จ้าอ้าวุติเชตตะคุเรียท้าเป็นมุสีวิตเองเดียร์สาวชาวเดนเนียมาไปสู้เลยอัตเตลูขอเลยอยากตะคุ แต่เลยตบาวาเดียร์ตะคุเว้ยเนาะดูเรียกอัตเตลูขอระดาฮุชมาเขาแต่ก็ตัวเองสาวยังมุกอะไรตีตบาวาเดียร์ที่ทัตทับีรอบเช่นนี้เอาเช่นนี้เลยใช่ไหมนี่เลยดูอันนี้กาวเวสังชอบไปเบี้ยวมาสุยปริศาลูกไปเลยปอคุกเข็นเบี้ยวมาสุยปริศาลูกไปละเนาะสัญญาอัตเตดังนี้เตรียมพิสิมาตัวเอาตัวปริศาลูกไปละเทียมไปเลยลูกเบี้ยว น้องมันนัดที่การาสุระนั่งลงตัวเนี่ยลูกประมาณยาเบี้ยวเลยอายุชีเดเบกุสิกุอุลเลบีระสิเนี่ยอายุเนี่ยตัวต่ออายุเนี่ยสิกุอายุเบกุสิกุอุลเลบีระเดบอเลยแกตะคุเนี่ยตะคุดูยังละพัฒนาการอายุเนี่ยสิกุสงสีเบีระวิรณะการอายุเนี่ยตัววาวุด้วยจงยาตัวละขันซาระ ติญญาก็อมตะลิลุบิรติไล่ดาเสรณะก็ลุ่งสอบิรสีอยู่นาอาลุดุรุสังยะอองตุกิสะตุสังยะอองเสรณะก็ลุ่งสอบิรสีอยู่เนี่ยเอกกะดาสวะตะคูรีดออายุตะคูเรบ่มาจะตัวอองอายุตะคูเรบ่มาจะตัวอองป้องเปิเรชีวิตใดเนเรสวะผิดละเดตะบาวะเตียรีเถิงเถิงสร้างชอบิรเปิเร มันนาฬิการาสุราสิกุอายุเบกุเล่ปีเดนั่งลงตัวเนี่ยลูกประมาณนี้พี่เอาเลยแกอะไรตัวว่าเดียร์อะไรดีฮะสิ่งเหี้ยอะไรตัวว่าสิ่งใดคนคู่เหี้ยฮะเคลื่อนไม่ยากเอาตะคู่เรื่องอันนี้เนี่ยเช่นเดียวกับพี่เนี่ยจ้าเลย Unity of mind ลูกพี่เอาเลยดูเหี้ยยกขนาดกูมา เอ็มดันติงเงี้ยเด็กเสกลีตะคุมาดาวมาไปยกเชคูโกกุเสกุเป้าหนึ่งเนาะเสกุเป้าหนึ่งคุเสกันเลยดูดูเว้ยตามมาเสกลีอ่ะ
อันนี้ส่งเอ็งอาอันนี้ส่งสิกฤตคู่มาฮาริเชคู่เป้าเนี่ยลูกที่เราเปล่าสิกฤตคู่เนี่ยเสด็จได้คนละคู่ฮาริเชคู่เป้าเนี่ยแกดีเนี่ยมาเป็นลูกน้าเลยอะมาลงลูกสโลชินเส้นจากชีบสิเนี่ยอายุเนี่ยด้วยบุญเด็ดด้วยสมบีเรกรียาด้วยสมบีเรตบ่าวว่ามาไปสิกฤตเนี่ยตบ่าวว่าก็ดูว่าด้วยสมนาดูมาลงไหนมูขันซาราดูมาลงไหนมู มาดันเดน่าดูมาเล่าไหนมูลงสอราสิโยน่าดูเล่าหมอบผู้เขากันละมาเล่าแบบนี้ลงสอราสิโยน่าดูเล่าหมอบผู้อ๋อสุสีเบียร์อะไรดูเล่าหมอบผู้อายุตะคุเรบอมาสุนี่ละสุกองเล่าดูเล่าหมอบผู้สองชาวเทนเดนเบียร์อะไรดูเล่าหมอบผู้อายุสี่อาโกอุลเล่เบียร์อะไรดูเล่าหมอบผู้ดูเล่าถ้ากะอายุตีไรเด็ดบอกเลยเว้ยถามให้ดูเล่าไหนนะ จิตภาวะที่อะไรเนี่ยทุกอย่างสูสีได้สิ่งเหล่านี้อายุเนี่ยด้วยบุญญาด้วยพัฒนาสุดเลยดีอายุเนี่ยส่งด้วยปีเดียดภาวะนี้จะคือสิ่งกุศลดูไม่ใช่อายุเนี่ยมาส่งด้วยไหนมั้งบ่มาแล้วอายุเนี่ยส่งด้วยตัวเรียกข้ามาอายุเนี่ยจะบอกกูตีไรท่าขันซาไรท่าด้วยจงจะคือยาไรท่าดูเรียกพี่เจ้าเลยบ่ด้วยจงรู้พี่เจ้าเลยเนาะ ขันซาเรสุยันตะคาตาลีตบว่ามาเป่าเพลนี่ขันซาเรสุระสิเทมาเปียวตัวเรดีอายุนี้เนี่ยสิญีตัวเรดีอายุนี้ด้วยเลยค่ะอ๋อถ้าขันซาระด้วยจงยาตัวเออเราจะคุยจริงจอยอ่ะพัฒนาสุดเลยตบว่าจะยาเยสอบยากูเรงอะไรเวดีพัฒนาสิปอลามาปอเรสุระจิ สักคนสักประเดี๋ยวสักรูปีสักอบีเสดีสักคู่วิญญาณนั้นเต็งนั้นเต็งกันดีพัดโตสักคนสักคู่ปัตตาระยุกุลก็สักคู่ปัตตาระยุสุระกังกะพันดีปีทาร์เรฮานอกันยอมเชื่อเลยอย่าตะคุตามันสโลชินเจ้าตัวมามาดีใส่เพื่อชิมาดีเนียนาสวาชิจมาชิมาปอเนาะ ถ้าการงานนี้บีโร่พันธุ์นี้ไปทาร์เรียสักคนสักคู่ปัตตาระยุกโกลกองรูปีสักคู่ปัตตาระยุกบอมาเทียนลาเรสเซนอายุโนโกลกองปฏิสัสเวปิวเยสักคู่วิญญาณนั้นมีนที่สิกฤติว่าสักคู่ปัตตาระยุกบอมาอเมียบิวบีโร่ปอลาเรสิกฤติอุปเสดีพิปอลายาอีท้อสิกฤติพิปงก็ฮาริปาลีเดวานีฮอดาระ แต่อย่าเทมาเลยกูน้าเลยลูกยาดาเวกูมาเมียสิชีเลยเมียสิชีรอบยี่มากับเมียเสียอายุกับเมียสิมาลาใจเด้ใจเลยดีด้วยจะเมียนที่สิกฤตปอลาเลยเมียสิไม่ทายดีสิมาบอกกูเลยเงี้ยไรเด้สุดาเมียสิพูนทารุเมียสิกูอายุลาที่มาเมียนที่สิกฤตปอลาเลยสุดาสิดานุปัตนาเนี่ยสิกุลีลาจีกว่ากู อย่าลงลิฟต์ไล่ถ้าจีไล่ถ้าเนี่ยเขากูเชื่อมาเมียนจารีเมียมเหนียวละเอ็มยันอะไรตะขาเรียนเมียนามาบัวลีเมียนไล่ถ้าลีเมียนไล่ติมยันลองอาจีรอตะขาเรียนเนี่ยเทนิดะเนาะสิสุระอารมณ์ยันเนี่ยอายุมิวมิวกงพันอยู่ไหนเนี่ยปั้มบุญลีจีไล่ปั้มบุญลีมาผิวลีเล็บบาร์เรอันนี้ลีเล็บบาร์เรยองซงสวาลสิกาเทนไล่ถ้าดียองซงกงลุ่มยันเนี่ยเลือดเทน่ะมาบุอายุมิวเรศีมาตัวละ อันนี้มีอะไรทำหมอผู้เขากันละแต่เราเมียนายว่าเช่นไหนน่ารู้สักเช่นไหนน่าว่าพอลงดีๆแล้วเท่ามาหัวเบ้เซลล์ดีเบ้เซลล์เนี่ยพอลงนี่กูไม่เอาไปพันในหลุมยิ้มบุ้งเลยหมดละยิ้มบุ้งอะไรเนี่ยแต่เรามาดูมาจากพันไหนนะแต่ตามันเล็ดไปเจ็ดท่าเลยเลยสวยตัดดีเบลีที่เมื่อสิสุรากังอาบีเรสวยตัดดีเรตัวอภิเษกนี่ละสิกาเลยเป็นกังอาบีเรสวยตัดดีเรเมื่อสิน่าสุร ที่เลยอายุกองลงอยู่พามีเลยมันลดทั้งพันด่ากองลงพามีไหนสักคู่ปัตตาระเย่เมียนเสียอายุนี้ดีนักคู่ป้องสันไรหรือเมียนที่สี่ตัวโมสักคู่ปัตตาระโอ้มีบีรอบเชื่อเลยสักเลยฮะปอลายาเร่เต็งนั่นเต็งกันดีพัดต่อที่ต้องกูป้องสันตัวเร่ข้าจารอบฮะปอลาเราอุ้งจ้ะ สับปีปอลาราอุปยอดะสักคู่เวียนเสียลูสุเรียนที่สี่ลีปอลารานี่เดียร์เนี่ย
to ayo net, di say net, tweet on, but do I look later also, pada. Dainan seku badada. Ruba yon seku winyan sailors already, don't you do yet, think a deep bounce home, moochow, pado pada, sura bola yade. Pada sura. Seku winyan say my bob, pada my bob. To the second when you say the pada, second when you say a yin bobidoma pada, now bora lazam hofu. The carre bora. Bebo my bora also, seku padara yobo my bora, rubayo my bora mohofu. Seku padara yogo, me beat up chillaja. Second when you say got erigo pito, second when you say me beat up padalia bora. Elu, pada sura. Ayo lina, seku winyan seku lina, rupa yo lina, so me down, but setter be at the boy. Communication, communicate low be like that, do I? Setter muya, do I? In Dutch for Kugulu Biolushin, rupa yo ne seku badada, ten hala rekama, say net di ayo net dwee on, do a low be like that. Oh, say net ayo net dwee, do I? Banso in Banso de Mi Levo, ma'am, yes, say clear yaw dwabi. Banso de Ali yaw dwabi. No, Banso de Ali yaw dwade kajero. O di bandi a muire, mamuu lare, malavu so de a duelidi naga selare. Eri a duelidi selaraga, a yenonga, a duijo shilo. Meshi venem sel name. Eri lare banso lochin, wandare kanzamuli malavula. Oh, Eri Kanzamuli, Bola Raube, Widena, look your. But is that the Mubajaro? Do Rup Shit have a melu? The Sene Ayonet Mason, Sonsi Musure, Pada Machibe, Widena, Lalo, Mayalo, Shin of the Bomu, Mias of Yaga Hotara, Pada Bissia, Widena. Pada Bobima, Widena Bora Mobu, Pada Bore, a dying down layout, Widena Bola, to look your, no? Pada poraga en apio ni de sin virenale en apio. Pada pomuga en akaun de sin kansamuga le en akaun de dao solura, no? Poraja ro tru tru porabe, de jaine poraja. E pada ye, ayone segu, sozi pimuga, swan a telili, virena kansamuga, swan a telili, tajao pada bisia, virenalo tilu, hora. They nothing any father of Pada Bissia, Widena. Gee, Widenari, Polari. Gose go go get catchy. Hora, we bad the nave. Say down, do bad the naru. Tama, do bad the naru, so at happy or no? Go go, sound cheer. Do me am a chief. Television or sound some cheer at the mother. And go say, Lego, sound cheaper. But who can need the laser? Time me or cheer, go say go. Yellow only made video. Sound cheer, come out the deep. Chiyam, the di chiswa shia. Tamari say tinye mu shia. Taino jire ho dwe di dwe so lokom hawe, miyayi. Miyayi lokom hawe, no? Television jira wa ho dwe di dwe ho lesa kabyo di lesa kabyo so zalani lokom yo. Eram yu mapshe. Tamari san aru, the di san aru na san chila ilushin, di dwa wari ya, miyan la ya met vori be. To get pshinnire, pshissin to koo, yes of ya, hor. Pada sura, say go ayonet, sonzi bide, the bode. Widena sura, say ne ayon, sonzi lai lushin, kanzamuli, bola. Widena ye swan ajong, say kaliha, kanzamu, a dwechung ya, dware. Oh, di banyosu, muire, ho banyosu, ma muibu. Di banli at lare, ho ban, ma lavu sure. Di ပြောမှုမပြောမှုဆိုတဲ့ခံစားချက်ကလေးတွေကိုပြောတယ်။ပမာပြေမှာတော့လူတွေကဝေဒနာဆိုလို့ရှိရင်ယောဂါလို့အောင်းမိတ်နေကြတယ်နော်။ယောဂါကိုပြောတာမဟုတ်ဘူးဒီဝေဒနာကဖီလင်းလို့အင်္ဂလိပ်လို့ပြန်တယ်။မှန်တော့ One day, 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 one day,
วันไหนเราเล่นบ่หูวันใดเราเล่นบ่หูสัจจะส่วนใหญ่เฉยๆนี่ก็รู้สิเลยฮะวิรณาสับเพี้ยนนี่ล่ะเนาะยิ่งตาดีมาเจอเลยวิรณาเจอเลยวิรณาเจอเลยสุดาก็ทุกข์วิรณาเจอเราอุปยอระเนาะวิรณาอุลงว่าเจอรู้ไม่ยาวเสียสิวิรณาสิเนี่ยมาเป้เอ้ยอะไรตัดดีท้าววิรณาเจอรู้วิรณาชกตัววิวิรณาไม่ใช่เราอุลุติโนเทมเนี่ย เสียชีนี่เดี๋ยวนี้เวรนาเราเสียเดี๋ยวข้าวเวรนาจอดว่าเลยกรรมฐานทายาเราชีเราหนาเราโจเรียเอาหนาเราสุดเลยเอริเดี๋ยวข้าวเวรนาเรื่องลมยาวตัววิหนาเราใกล้ตาเขยเราเรื่องเอาหนาเรื่องไม่ใช่เราอุสุราเวรนาจอดเลยลูกโยนี่จ้ะเนาะเอ้ยก้าววิเอริเวรนาสุดาสารุปโยนเราอายุยี่ยาเราขันสาเรลูกโยนตบอมมาเป้าเป็นอายุยี่ยาเราขันสาเรสุดา ก้าวหน้าส่วนใหญ่ตัวก้าวเนี่ยด้วยจงนิยามตัวเลยมาก้าวมุ่งสิมาก้าวเนี่ยด้วยจงนิยามตัวเลยตัวขันสาเรตัวบริเวณสิเพราะน่าจะคุ้นแล้วไหมติญญาเรตัวมัดดันเต็นอายุเนี่ยสิเนี่ยด้วยไรเดียกามาประมาณสองด้วยเราตัวมัดดันเต็นบีเราตัวตีไรเดมัดดันเต็นจีเล่บอกเป็นเรื่องเศร้าเท่าไหร่เรศธรรมมัดดันเต็นอะไรเลย พาด้วยดูสิน่ารักแบบพับผู้ด้วยไม่นี่เลยสิดาลีพยัญชีปอมลาวล่ะตีนยาเอ๋ตัวว่าเลยตู้ผาตู้ท่าโน้ตินซิสเต็มโลกคอร์ดสี่เอ๋โน้ตโลกเด็ดมาดันเต็นนั่นเด็ดทว่าว่าด้วยดูชีวิตได้รีคอร์ดินซิสเต็มโลกย้อนลุยอะไรบ่สี่มาเลยเว้ยอายุนี่กูด้วยไรท่านเนี่ยตัวมาดันเต็มไรเด้อเอร่าตีนยาเว้ย เอริมัดดันเต็นน้ำแบบเมียลูดูเท้ากูเชื่อพ่อยาด้วยบ่เป็นเลยเนี่ยสายวัคลีเนี่ยเย็นนี่อะไรตัวเปียวลอยเลยกูจะขาดขาดจ้ะไม่ตัวได้เปียวได้แต่ยังว่าลูกแล้วทำไมอันนั้นเรื่องพี่เด็กขาดจ้ะเราจีมัดหาเลยจ้ะก็จ้ะก็เอากระดาษด้านในจ้ะช่วยยามไปส่วนแล้วทำไมเราได้เข้ามาจีมัดหาเอริอันนั้นเนี่ยน่ารักขาดจ้ะเรามาหมาเราบุ๋มมาละ เอ๊ะมัดหาอะไรกันเลยเว้ยเด็กขาดการรู้เรื่องมามัดหาอะไรทาร์ชีดีเลยแต่ยังว่าลูกลืมยังเนี่ยค่ะมาโน้เสตทำอยู่ดีมันจมูกละจมูกอะไรพี่ปมบันตานาดูยังด่าไปลูกเทน่ะตัวปมบันตานาลีมาดูไลน์เนี่ยด่าไปลูกเทนบีเรามาโน้เสตได้ตัวมัดหาอะไรได้ไหมตัวตีละตัวพามาปูวิทูเรนตีไหนเนี่ยสวามิชี ตู้สิ่งเท่ามาตู้ติญญาก็มาดันเต็นไรเด้แล้วเด็กขาดิลูกหามอยู่ด้วยยินด่าไปเท่าไรเด้แต่ยังไม่รู้ดีติญญาก็เด็กขาดขาดจะเราไว้ปั่นลาตาลูกคอเลยป้าพาชินติญญาไว้ปั่นลาตาติญญาเย่รวยมามุรีนี่ไอ้ชีเอริรวยมามุมาพี่เอาเมียสวามียาก็อาตุบัติติญญาโรอเนสัตติญญาโรทุกขติญญาโรสัตสิ่งเท่ามาส่วนนี้ยังลูกใครนั่นละ มันเยาว์สุราส่วนนี้ยังลิจิตาบัลลาวุสุรามีส่วนนี้ยังลิจิตาย้อนเสียรีด้วยบีดเขากันละอันนั้นจะกูมาไปมุสุรารีส่วนนี้ยังลูกท้าลูกสุรีเป็นยารีอยู่มีสวาบยาฮอร์ละแต่ก็บอกลูกตรงสิที่เป็นยาก็ถือว่ามัดหันมัดได้ไหมถือว่านิดเดียวเอร่าจังมั้งลูกที่เลยเลยทำอะไรอ่ะยาได้ดูรู้ ตมีนิบาลีกันนี่พี่เขาสวาบินีลาลาซาเรตโตซามาซาเรเลกุนีมาส่วนตมีนิบาลีกันยาลาซาระที่เขาเนี่ยมาลาในเอาตัวบาลูทารุสิสาเจ้าโยลูทารุสิแล้วพี่เราลูวัดเดอวัวซาริวัดปีทารุวัดปีทารุเขาเนี่ยลาดามีฮาลูจิชีฮาสุทวบีจ้าสาเจ้าโยสุราเลอริฮาเบนอสาก็เขาเทมีเราทวบีเรนี่ ที่ชาวเดียกาเลทูดูเวมีอะไรปมดันเราทายจีอันนั้นเนี่ยมาลายเอวนานาเพราะสุดทุกข์มัดทาราวถ้าล้างเสียลูกทุกข์มัดทาราอันนี้สิเรื่องทุกข์มัดทารีด้วยจอมลายเอวเจ้าลูเรมาเอวดิลูกมามาราสีลาลูกสุดทิญญาเนปันเดบีโรทิญญาวิปันลาตาเรียมีอะไรสิเวลูเรมาทิญญาวิปันลาตาพิลูโลบาพิเดทุกข์เขาทุกข์เราเทนเนาะ เสียเราฉันเราเสียเราฉันเราเราเทนเนี่ยมีอะไรอยู่มีอะไรเราเทนเนี่ยกูมาไปไหนอยู่ไปไหนเราเทนเนี่ยเนาะมาล่าเราล่าเราเทนเนี่ยส่วนที่มามามูรีวิปัลลาตัดที่อะไร
hallucination lo khor. A ye movie so ye a ye chao ne so ra chao ra mala. Hallucination. Lumian and a do yellow detention tenet, yet the magali. Adam, you look, then yaga let do matta video, do ten yari ten video, need a day, say him a pony. Shedunga, go near the zoo. Will and a yaddy that do I be going on well loaded, do you a little coo yaw door? Eddie do you a lugally bay needle. There's a meaty body, I see that mofu. Me made only a tomb video to many tree. Go there, yaw door, ha, eddie yaw be la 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 so video. ตัวเสียนากองเนี่ยทําไม่นี่จุยหม่มปะปะเนี่ยมาซ่าละบาให้มันแล้วไม่ดีหิญอยู่หิญชูนุนุตอกจ๋าตรุษไอ้เสียก็เทนเนาะดีกาวข้าวซวยหิญอยู่หิญหลุเทนพี่แล้วตอกจ๋าชูไล่ตาข้าวซวยหิญอยู่หิญบลูเมียเฉ็ดทาบาเลยกุตุษิญเนี่ยก็เลยอายะบายะเค้าเนี่ยดิหิญจ่ายอยู่ตัวมะเนจ๋าแล้วซ่าหนุ่ยทายะเลยเนี่ยสรุปฟิวตัวจ๋าเลยแท้พี่แล้วซ่าพี่แล้ว ไอ้เรื่องเทศายานี่พี่รอมันเนี่ยโมเลนโลฮะญาณเห็นอยู่เห็นใต้กองเลยมันเนี่ยก็มันเนี่ยจะรอฮั่นล่ะนั่นเนี่ยสาสาเอาไอ้ที่เห็นอยู่เห็นหนุ่ยพี่รอแกสาเอาลุสุพี่รอจะเว็บบ่ชะพี่จี้ไล่ได้ไอ้คาจะรอตีกองเห็นอยู่เห็นพี่ตรุญาอำมัดถ้าตีกองลุสุยญาเนี่ยไม่ตอกฟูตรุมันละมันแกอำมัดก็ข้าวซวยสุดะอำมัดเนี่ยญาตอกไล่ เอริจารมาญาติของเราก้องถ้าก้องถ้าเลยสุมันเนี่ยจารถูถูพี่รออัญญะตะเลยบาเปลือกลูกติโลสั่นเจ็บแบบเพียอ่ะเอาเถอะมาแล้วติญญาฮะจริงเลยยอนเสียสุราและติญญาเวยอนเสียหมอบุสุราและติญญาเวติญญาก็มัดตันตินทาได้ไดลูกฤาเพียนี่ล่ะถ้าสิทธิ์แท้มาป่อล่ะสิทธิ์ก็ผิดตาหมอบุติญญาผิดนี่ล่ะเนาะมันละบาใช่มากระทบมาที่นี้จารอ เอ็มเดนซีเนี่ยเดี๋ยวเขาอยากเดินดูเรื่องชิมยาวเลยสิเลยนี่เราได้มาบอกเว้นใจอาท่ามันเนี่ยส่งกันตัวเอ้ยไปดูชิมยาวยามเลยดูชิมยาวอะไรลูกเชนเลยเอริลูกอ่ะเนจินยาเชนจีบอ่ะตัวละคุกเข่าเช็บเอาเลยนั่นลงดีรูปอ่ะเอริเนจินยาเชนลูรีมาเอร่าลูรีเรลูดูวิชีเลยส่งกันตัวเลยข้าจารอ อันนี้โยกอะไรเดียวกันลำไปมาเองเดี๋ยวเองก็ไปเลยทุกเมื่อเนี่ยเห็นอย่างนี้ทายซ่าเนี่ยเช่นมากระทบเยอะโอ้เสียงเสียงตุ้มยาไปแล้วดูทายซ่าดูอะไรแต่โกลงโยกอะไรสวยนี่ตู้เวงอาชิมยาวดอมเองแต่เที่ยงนอนดูบัวเรื่องอะไรแต่เที่ยงตั้งมันก็บอกกูมาบูจีจีเตชันนาร์เลยแต่เที่ยงตู้เส้นนี้อะไรไม่ได้ชันนาร์ ในยาวสั้นดูชั้นอาจีเป็นในยาวบางไล่เดียกาชั้นนาระได้ดามเมดวาลาองชั้นนาระปงตัวเราได้เรื่องอารมณ์ส่งไปเราถึงเอาวัวละวัวละเรียกคำว่าตัวเที่ยงส่งคำว่าตัวบุลำบีก็อะไรเยียดยาโยกาเดทุเมซานี่ละตัวบีส่งยัดเดฮูลูอะไรตระหนี่อะไรปอบระปงตัวซานี่ละทำเองก็เที่ยงนี่ไปเราทำเองนี่เย็บไปเราเที่ยงไปทำไปเที่ยงลูไล่เด ลูไล่เด็กขาจระตุ้งเล็กเด็กถงบีโรยกันเดี๋ยวสุรเล็กจะช่างกับพี่บีป้าตัวบาลีเย่เทียกันเสียมากระทบมาทบไปเทียมป้าตัวเลยเสียมากระทบมาเทียจีเอริเลช่างนี่เบ็ดเพลทาบีโรส่งฟงเบ็ดเลยเนาะตาเลยแกสานัยยาบมาละเอรามิวเสียมากระทบมาอีจระตัวเต็งยาวุนายนาว ตู้นี่เนี่ยก็ทำไมเนี่ยที่เล็บจะเนี่ยทุ่ดูเวรีบ้ามาทุ่อัตตะกลายอยู่เชกูโอ้ฮาราดาหน้าไม่เป็นทารุดากวนนี่ละเต็งยาจอมลูดากวนนะฮะดากยองเสียเล็บจะจีลุตัวยองเสียลุนกัวมัดทาราเอรีอำมาตย์ก็ชอบจะไล่ท่ายองเสียกูยองเสียมพบผู้ลุเต็งยาอัตเนี่ยสาหนลุงตัวนี้เราพบไม่ได้ยา ไอ้เล็บยาจีโร่มาสาวบ่กูรู้ยังแต่ลูกผมวีระสุดแกเอริมาจีเต็งยาเย่ตบว่าลูรีบอมมาบล้องในเสตเลสุราเซนซาจีที่เต็งยากะแต่จะมุลุเต็งยาไว้ปานาดาสุราสีแต่สิทธิ์เทมาปานี่เด็ดบ่าวเดียดคือเนาะเอ้เต็งยากะมาดันเต็งทาร์ได้ลูกสิกัดตียาเต็งยาเย่
ตัญญาก็มัดดันไม่เต็มมือส่วนนอกจากที่บ่มีชีวิตพัฒนาแล้วมัดดันไม่เต็มไหนมือวิรณาแล้วมัดดันไม่เต็มไหนมือมัดดันเต็มไหนนางก็ตัญญาตัวเล็กตัวเล็กจ้าละเนาะเกศีรณาสุราเราบาลูโลกเลยพัฒนาดูวิรณาดูตัญญาดูสุราตุตบาวะตุเวตุเตอเอาเลยเราเสียมาเราเพชรชาบุเลยมาเราใส่เทมาดูว่าตุตบาวะได้เพียรศีรณาสุราจ้าละ เราสอนเรื่องสิ่งนี้แต่ว่าเดี๋ยวนี้ทุกสายสายกิจการเราส่งยัดเราตัวต้องอาเปรย์แต่ยังไม่รู้อังกฤษหรือโปรตุเกสหรือเปล่านะก็ได้ไปเรามาแมนยูสตรีมิวเลชันหรือโมดิเวชันหรือทุกอย่างโมดิเวชเราถ้าตัวสุดสบายละเออ good organizer บอกเลยสิ่งนี้แต่ว่าอากาศมันตัวสุดสบายสิ่งนี้ไปเราตัวยังต้องอาจจะเอาเราได้ไปเราจะ สองอย่างกิจการที่ตู้เล่าตู้เล่าเด็กพัฒนาเลยสิ่งนี้อายุเนี่ยด้วยองค์เสสสัมปีเดสตัวปีเดวีรนาคอิสวีเดียมเชิดเดนยากรรมดันเดียมบีตีเดฮะที่เล่าเดียบีบีบีมีเล่าเราสิรนาคสิยองเนี่ยเล่าสอนเลยแต่ยังว่าเราเอริสิรนาเยสิยองมุลล็อตส์มุฮากุดูอากุดูเนี่ยด้วยลาวิสโลชิงการเล่าข้อไหนท่านเนาะ กูดูอากูดูเนี่ยเช่นเนี่ยสีรนาวูการลูกขอร่าแต่มันสิ่งที่มาบอกเรื่องสีรนาวูปัจจุบันสีเดียมาเราการลูกขอบาร์เลยได้เวลาหาสัตว์กรรมะฮัลโหลจูบีเร่กามิวมหัพฟูเนาะสีรนามันนั้นเนี่ยปัจจุบันสีมากรรมะเป็นสีอันลูกขอร์เลยสีรนามันลูกเชิงกรรมะเป็นสีอันเออสีรนาสุราบมาลูมิวเรียงาก้าสีรนาเนี่ยพิโรบาร์เนี่ยสุบีอากงเบเป้ดูมิอาร์เลย สีรนาสุรัยอากงไม่เท่เนาะลบันเนี่ยด้วยล่ะด้วยล่ะลูกเชียงอากงหมู่ผู้ด้วยล่ะเนี่ยด้วยล่ะอย่างอากงหมู่ผู้หม้อเนี่ยด้วยล่ะอย่างอากงหมู่ผู้อาลบันเนี่ยด้วยล่ะมาอากงอารอดันเนี่ยด้วยล่ะมาอากงเก้าหน้าดีเนี่ยด้วยมาอากงเช็ดตู้จี้อากงสูบยาลมยาบูเลยฮัลโหลเอ๊ะประมาณนี้เราสีรนาสุรัยอากงไม่เท่เนาะเลยพาไปเราลงสุรัยเดียร์หัวเรากาจ้าโอ้สีรนาเท็ดตันสวา ลู่ท่านยาดีสุรสีรนาทัตตานีสุราหูจีบีโรเขาอยู่เวทีนี้จ้าเนาะเออสีรนาสุราเขาสูนมิวชีเดลุมากุดูเนตเวียนกุดูสีรนาอากุดูเนตเวียนอากุดูสีรนาเอริกุดูสีรนาอากุดูสีรนาอุเลเวมิยาสับยาการลูกขอราลูกเดลุมากตัวสวาอาริปีเดบารุงสุสวาอีเดียวตัวสูไลดาวแต่บ่าวเดียร์ สั่งเองเดียวก็ลงสู้ไรเดียกาจาระตัวเอออาจจะถูกเราไม่ได้เชื่อตัวเราแต่ยังมูจูดคู่ทั่วโลกไปไหนเนี่ยการเชื่อยาวตัวบีจูดคู่ทั่วโลกไปไหนเนี่ยแต่ยังมูดีสีรนาก็ยาสับยาสีรนาหันไปเขวี่กามาวรามีปัจจุบันเราสิลูเรก้าดีใส่เท้ากับด้วยเมื่อส่วนเลยเว้ตัวยึดตรงอาจารย์ด้วยพิจารณาแต่สังกับย้อมเมื่อส่วนเลยตัวตรงไปลูกย้อมพิจารณา กายกรรมย่อมลงมาส่วนนี้ตัวต้องไปลูกย่อมเจตวาระถ้าจะมุลุตัวต้องอาไปได้หมดทุกการลูกย่อมละเนาะสวาอะไรก็ลงสู้ตัวลูกการลูกย่อมละพอดีเสรีนาสุราเรียเลยเว้ยสิอาลูเนี่ยมาปานี่เลยลูกเดี๋ยวมาตัวกูเสรีนาลีกูบ้ามาพยองเลยลูกเบี้ยเสียมาลูกตัวอาตมาว่าเดียดคือเว้ยตัวปลาเหล่า กรรมฐานเจนนโรเจนเสียมาโลกุปโภตัวกูดูเนี่ยด้วยลาลุเชงเกาหลีชนะปีเลยอากูดูเนี่ยด้วยมาเกาหลีเสียนับเชิดเถอะท่านเอกเกตัสระเอกัสระที่เอกัสระที่นี่มาอายุงูยินยงเนี่ยอุติเจตคุตาสระตบาวะอายุงตะคุเรกูอุติทาร์เรลุสระดาตมารีอุจอนะ อุติเจตคู่เรียกเราสมมติพัฒนาเยอุติเจกาเลยดีตะคู่เว็บเชียร์เมวีรนาเยอุติเจกาเลยดีตะคู่เว็บเชียร์เมติญญาเยสองเยเดอุติเจกาเลยดีตะคู่เว็บเชียร์เมเสียเยอุติเจกาเลยดาวเว็บเชียร์เมเสรนาเยอุติเจกาเลยดาวเว็บเชียร์เมลูอุติเจติโกกงสุปีอายุตะคู่เรียกเราอารมณ์สุสีเป็นไรท่าเอกเกตตาถ้าก็ธรรมะที่เดียเยสุสเป้เชี่ยกันเดียเป้เอกเกตตาสระ เอริเอกเกตตาโก
สนิทจะเลี้ยงบีโร่ไปเลยสิที่เอกกระดาษสว่างอาเทมยาลาวิสุนสันเยเองอาเพลาที่เอกกระดาษแต่ยาวุปธรรมะจามาจีดีวิเดวิสาราปิติดูขาเอกกระดาษที่ตมารีเจ้าเนาะแต่ว่าที่อันนี้ที่ชิบีโร่สุสีไปเลยเดียกาจารอแม้กินสิบาร์เรมาตมาตมารีลูกขอละผู้เส้นคนบาร์เรมาเลยตมารีผู้เส้นลูกขอ ที่เอกกระดาษจาระตู้ใดไม่ทายาวเลี้ยงไปยามเนี่ยพิสูจน์ทองไปยามสว่างอาริทเท่าเราเล่าไปยามตัวก็เป็นกุฏบ่าวว่าเราเล่าจีสว่างไม่ทับผู้ตัวลงในเนี่ยสว่างอาเราเคยเลี้ยงไปสุภาษิตดูเลี้ยงเอาไม่ละเลยไม่ละแล้วเนี่ยตัวปัญญาดับบ้ามาละไม่ดับบ้าจะเอาไปเลี้ยงอะไรมาละเตียนอะไรเลี้ยงอะไรอากาศธรรมะที่เอาส่วนเลยเลี้ยงเนี่ยอะไรเลี้ยงมาตัวส่วนอีดัดดีดีเท่าละ พอดีเอกกระดาษเลี้ยวเลยเลี้ยงบีโร่ไปเลยไม่สวยตมารีอิสุเรศเสียงยาวตัวนั่นเองพอดีเราเลี้ยงบีอ่ะปานเลี้ยงบีอ่ะอายุเนี่ยเลี้ยงบีอ่ะเมื่อวิปัสสนาอายุเนี่ยเลี้ยงบีอ่ะเมื่อถ้าเอกกระดาษชีวิตเองเดรสุรากาดูว่ารอพิพอลาร์เรพิเพตบาวาดีอารีดูเนี่ยดูรูปชิดหาสิคนนั้นคืออะไรคนนั้นคืออะไร กูทิ้งได้สักชั่วปีเลยดาวมันดูสาวเลยดูบ้านเราเสียมลูกแต่บ่าวอันนี้เนี่ยป่านี่ได้ไม่ใช่เลยเขากันมันนั่นดีการะสุรากะบารุงสิตัวเลยยี่ป่าเลยหาจะคือพันธะก็อายุเนี่ยสิ่งด้วยบุญวิญญาณตัวก็อายุแบบกูอุลีไปบุญมลูกนะดูว่าเรื่องอันนั้นบุอายุเนี่ยสิ่งเนี่ยด้วยเรื่องการเลี้ยงชาวตัวไหนนี่เรื่องนี้ แต่ยังว่าตัวอายุเนี่ยสิ่งกูขาดเลยแต่เนี่ยมันไม่เชื่อเอาอุลเลบีเลยมีอะไรหรือพิจารณามาแต่แกกูเชื่ออะไรมาละกูพิมพ์ไม่พิมพ์ไม่กูมีอาวุธเชื่ออะไรหรือเว้ยฮารีมันนั่นดีการะสุราอายุเบกุสิกุเลี้ยงลูกบิดาเด็กมันนั่นดีการะสุราเองเลยหรือเด่นเชนลูกพี่อะไรบ่ที่เด่นเชนอะไรเยจีได้เว้ยเด่นเชนมาไปมามาพิจารณา attentionฮะเอเยปานุนุชีวะละเลี้ยงยาสีเรกามเจ้าละเลี้ยงเมียเรียเจนยาเรลีเอริมาเจสุบิวินนัทธรรมะสวะเอริattentionอุปยอดะเนาะอายุเบกุเล็บีโรนีเรตบาวัตยาลีเอราชิมาสิทธิอาอารมณ์ชาวเยมุลลงในเนื้อ สิเย่สิบ่มามีบีโร่พี่นี่เลยสว่างอาเย่สิเย่สว่างอาดีเข้ากันละดาริกาสิเย่สว่างอาดีสิเรดิสุราสิเย่สว่างอาดีไหมสิเทมาชินี่เลยสิเย่สว่างอาดีดาริมาปายเย่สิกาเราไม่พิพูสิเนสิเรดิฮะดิลูกบ่าวสาบีโร่สาวเย่เดสวะดิลูกบ่าวเปล่าเอาไหมเนาะดาริกาเนโซสวะโซเยสิกามีบีโร่ตีเรสิกลีโอชี สักคู่วิญญาณสิ่งลูกขอเลยสักคู่วิญญาณสิ่งลีบเชลูกเชนฮารีคนนักคู่ป่าย่ะพัฒนาเย่วีรนาเย่ตินยาเย่เนาะศีรนาเย่เอกกระจายเย่ชีวิตเดินเดียเย่มันนาฏิการาเย่เอริคนนักคู่เย่สักคู่วิญญาณสิ่งลีบเปล่าเลยจะสิกุถ้าจะคู่เพื่ออะไรท่ามีนดีสิมีนดีสิลูกเจ้าละฮารีคนนักคู่มาป่าเวเนมีนดีสิมาบ่เนาะ มีนดีสิแต่เมื่อที่มีนดีสิมาบาร์เรสีเรนาสุราเรียกันยามมันยาวผู้การมาเป็นเสียวโลฮอบิเมลูกันยามมหัพผู้ออกนัยสลบถ้าเวชีเดตัวจูโตลงในเนี่ยการตัวมหัพผู้โลกน่าเลยยามเฮ้ากันจันนาริกาเลดิลูตัวบ่าวยามเอ้ยสิบปอมามีตีบีโรพิบอลาร์เรสีเรดีดีเอ้ดี ดีกรีลูกเยาว์บาจูส่วนยี่ดีไม่ดูบุลูรอกไม่ยามเนาะส่วนยี่จีไม่ดูสิเอ้ออาอาเนรสิบประมาณมีเรสิเรดีดีส่วนอาหารเราไม่ชิบุลูที่รูปย่อเอร์สักวันยังสิว่ามีบีพีเดอีกอะไรก็ได้เบ็ดมารีเส้นยาวมรู้ส่วนอาไม่เทพูลูสโลเลยเฮ้กันละแต่มารีเราแต่มารีเวได้ไหมส่วนอาเทเดแต่มารีมีมหัพบุรีเอริมาเชนฮะจันเก้าวี มีนดีสิ่งเลี้ยมาได้รูปเช่นเดียมีนดีสิ่งเย่เช่นนั่นเลยมาจีไลมาสโลชินอาวิสันสุรสิ่งเลี้ยมาป่าวละคนนั้นก็อายุเนี่ยสิ่งเนี่ย
อายุเนี่ยวุฒิเนี่ยนักศึกษาสิ่งไรเดียกามาบาบาเลยลูกเส้นสาบีโรพอเว้นสิ่งกูเลยเบี้ยวลูกไรเดียสิ่งเลี้ยอาวิจันสิ่งเส้นยันสิ่งเลยเอริอาวิจันสิ่งก้ายศิกามีนลาเรอายุงูเส้นยันสิ่งเลยน่ากัจจาระนักข้องก็นั่นยาระเลยากะเลยเอตาขณะกวาดที่เดียสุดเดียดีงาดวาระ ตัวเราเงาบ่มาเทนลาเรอายุงูนั่นลงตัวเส้นยันเป็นสารเราเวสันสิ่งทุกข์เอริเส้นยันมุสุเรสิกลิมาป่าเวนสักวิญญาณสิ่งมีผิดผูดนั่นแหละคนนั้นสักวิญญาณสิ่งเนี่ยคนนั้นคือถ้ากูวิรุมาลีลาเรค่ะสักวิญญาณสิ่งมาเสด็จได้คนนั้นคือเชนเนลุปยอนิจาร์ที่แก่สักวิญญาณสิ่งพิเศษที่คนนั้นคือป่าเนี่ยลุปยอร์ละเข้ากันละ ปั้นลีจะเป็นมาบาลีปาเลยแกเส้นราชีบุปั้นบุญลีจะเป็นมาอายาวมาบาอุละอันนั้นมาบาอุละอายาดายอ๋อสายอ๋ออีมามาเปียวเปียวสุดเลยอ๋ออารมณ์เย่อารมณ์กูท่านสาวทารีเฉยกันอายาวมาบาอุละปาเลยที่ปั้นลีกูจะขาดเย็นเราหนุนเราลูกท่านสาวมาบาอุละปั้นบุญลีเชี่ยวสุสีทารีจะบอกอายาวมาบาอุละ ป่าเลยที่ปังเลยฮะพี่ก็ไปรู้มาตัวอ๋อปงตระนี้พี่มาตัวอ๋อต้องอาบีทาร์เลยตัวอย่ามาบ่าวละโอ้ชิไรเดียวเอ็ดอะไรดีกงลงที่ยูชิคุปองทารุปั้มเป็นสวาพี่นี่ละเนาะเอ็ดอะไรเยอะเลยเว้ยที่สักวันยังใส่เทมาเลยเว้ยฮอร์เรลูคนนักคู่เนี่ยชิคุอารมณ์ปองอะไรเด็กอะใส่กันเด็กคู่เสร็จแล้วเด็กคนนักคู่สุดท้าสุดท้ามาเอาลูกเสร็จเลยมีนตีสุดละมีนบีตีละถ้าจำมุตีละนึกว่าสมบูรณ์ดีกูเลย ที่คนนั้นกูเยี่ยมสวาอาจารย์ตุ้ดีเลยยาละสิ่งที่กูเรียนสูงยาบุญเนาะเอ้าเราจะมาลุสิ่งกูมีผิวสวาอาสุมยาลุกเพียวสิ่งกูมีเดสวาเอ้าเราสิ่งที่กูเนี่ยที่กูเรามาดูได้กูแค่คนนั้นเอาวิสันสุเรเป็นสัตว์เราวิสันสิ่งคลีจารอสิ่งกูวิญญาณเดียดูว่าปูเลยเป็นสัตว์เราวิสันจะได้จารอสิ่งที่ตุ้ดจารอปูละ ปารีโปลาเลยลูกสาวที่ชาวคู่ยิ่งเบี้ยวแต่คู่ไหนแต่คู่มาดูเอร่าเสียชินเสด็จเชิงกุลีลาเอริตยูดีกูพงว่ามาเบี้ยวหรอกเนาะแต่ยูดีเบี้ยวลูกเชิงติมันเนี่ยมันเอร่าวิรมาสาวดีเรามาแต่พอป้าออกมาเบี้ยวไหมเนาะแกน้าชาวคู่กับปารีตรงสุดละยิ่งเบี้ยวไหมแต่ขาดยามาปารีน้าชาวคู่สุดละวิเตกาเด วิเตกาสระพมารีวิเตวิเตเนี่ยขอเรียกยาเอ็งเลยลูกพี่น้องต่อสิกูเรจันซีเรสิกูเรจันซีเรสุดเลยพมาตะโกลงูไล่ไปอยู่ที่เดียวน้องพาลูกทารงลงมีนพาลูกยอมสิกูเรจันซีเรพาลูกทารงลงมีนพาลูกทัศน์เชี่ยมารู้สิกูเรสุดละ สิ่งเหล่านี้อายุมามาคู่ตัวเราเป็นนี่ดาวเปล่านะสิ่งเหล่านี้อายุมามาเต็มเป็นนี่ดาวเปล่านะแต่ยังว่าวิเดกูอารมณ์นั้นเล็กน้อยสิ่งกูอายุมามาปุ่นเต็มเป็นสิ่งกูอายุมามายาวอันตัวต้องเป็นนี่ดาวนักการเมืองเอราวูวิเดลูกคอยเอราลูเรียบาบิโอรุสุอัดดุยรุฮัลลาดุยเรรุจันเรรุจันซีเรรุสิ่งกูเรรุพม่าต่างเรียรัน สิ่งก็อายุโมยอดองกู้ด้วยเรื่องพวกนี้เข้ากันละสิ่งกู้เลยจันซีเลยแต่เรื่องสุสีเนี่ยเราเบียดอ่ะด้วยเรื่องสุสีนี่ละเอ้อแต่ว่าเราวิจัยการสุดเลยแต่ว่าก็อายุโมสิ่งกู้เต็มปีเลยแต่ว่าลุกเต็มมาอย่างแต่ว่าเอ็งเลยลูกพี่เนี่ยเขาจะเอ็นนี่เชื่อแอปพลิเคชันเราขอแอปพลิเคชันส์อัพไลน์เราเบียดนี่เราเบียดนะ อายุหมดสิ่งเหล่านี้ยาวตัวอันตัวปูปีละเอราวิเดอยากขอสโลชินด้วยเรื่องเนี่ยปะถามมาไหมด้วยเรื่องคนนั้นสักวันยังสิ่งเหล่านี้ด้วยใจไม่ยาวเลยผู้ตัวไม่ด้วยตัวมาด้วยมาเปล่าเข้ากันละตัวมาปาร์เรตัวอายุเนี่ยสิ่งด้วยเรื่องสุดพัฒนาปาร์เรประสบการณ์สุดเรื่องวิรณาปาร์เรมาดันเดนเนตินยาลีปาร์เร ต้องอาบีเรสุสีบีเรสีรนาสวาลีปาเรน้องเอกเกตัสุเรอายุตะคูเรบอมารูปายุตะคูเรบอมาสุดองลูกทารีปาเรที่
เทนเดอร์สาวๆเดี๋ยวสิวิเดนเดอร์สวาเล่ป่าเลยอายุไม่กูอุ้เล่ไปเลยมันจะดีการอะไรป่าเลยท้าไปตัวมาดุยเลยสวามาป่าเข้ากันสิได้มาดุยมาป่าแกก็มีวิเดอร์สวาสิกูเลยดุยเลยจังสีเลยถ้าดุยเอรีวิเดอร์เคลียร์ป่าลูกบุลูร้องนู้นสอดีวิเดอร์เคลียร์จีเขาเนี่ยดุยสีเดียวมาเขาเนี่ยดุยสีเดียว ตัวตัวจีรตามมาหรอด้วยฮะด้วยไปเอริด้วยเรื่องมาบารีเวนลาเราสิลอบานเนี่ยด้วยเลยด้วยดีกว่านั่นจีนี่ลอบานเนี่ยดูจะเนี่ยสิ่งเดียวด้วยเลยอายุขนาดจะเนี่ยสิ่งเดียวด้วยแต่กามาวิเดลูกคอร์เนาะกามาวิเดสลอบานเนี่ยด้วยเลยด้วยอุจจาระเนาะเอริลอบานเนี่ยด้วยเลยด้วยฮะอดีตเนี่ยยาวุยาด้วย เป็นลมมาแบบเช่นไหนเนี่ยมาอยู่เนี่ยด้วยลูกคอเลยไม่สาด้วยไม่สาดมาอยู่เนี่ยด้วยลูกเปล่ามาเลยบาลูมาแล้วรู้สึกดีเนี่ยยาวุ่นมาพิพูดนั่นแหละครับยาวาราวิเดก้าดอดานเนี่ยด้วยเลยด้วยฮะมาวิเดจิตตะตะการอ่ะด้วยตะตะไปตู้มาลาวีรอด้วยอะไรเดี๋ยวลอบานเนี่ยด้วยเนี่ยมาด้วยเลยดอดานเนี่ยด้วยลูกเช่นเลย มาตัวเลยจะว่าเราวิเดวิ่งดาววิเดสระตัวเราตัดผมเฉพาะเงี้ยเสบโสเลยเป็นฉันเนี่ยดอดานเนี่ยด้วยเลยด้วยเอร์ล้อบ้านเนี่ยด้วยเลยด้วยดอดานเนี่ยด้วยเลยด้วยเอริด้วยตัวมีดีมาอยู่ในเลยมาอยู่ในด้วยแต่จะมาลุดีด้วยอ่ะมันกันเนี่ยด้วยเฉพาะจ้ะเราเพราะเราอ่ะเราสโลชินนิคันมาวิเดกาเลยกำกุงอายุนี่อพยพอะไรมาไล่ซาเช่นเนี่ยด้วย ไงยิ่งด่าตัววิทยาไทยออกมาเวสุเรอด้วยคุณต้องกำมือเลยเราออกมาเวทยานาตัวออกมาเวสุเรอด้วยเลยดิเข้ากันไหมเทียบเวทตัววิทยานาออกมาเวสุเรอด้วยเลยแล้วว่าในด้วยเราไม่พูดนะคุณต้องกำมือเราออกมาเวสุเรอด้วยเทียบไทยออกมาเวสุเรอด้วยฮอร์รี่อด้วยเลยดิจารอดานิคันมาวิเดคนนั้นขันซาลูเรสิกันนี่ทุกข์ขวาไหลนะ ขันซาลูเรลอบะด้วยกันนี่ทุกข์ขวาไหลดูทำมันกันเนี่ยด้วยเด็กคุณลูกย่อละเนาะที่เลกูรียาสักการ์มจีเวเนียดีอาเวลลาเรสว่าทำมันกันเนี่ยด้วยบ่เนาะสักการ์ลิลลุตต่อมาโซโลโซเรด้วยจารอดามันกันเนี่ยด้วยมันพิบยามุเนาะลอบะเนี่ยมันด้วยบุลี นอกจากดอดาเนี่ยมาด้วยเวเนี่ยมิตรเนี่ยด้วยเลยด้วยฮะมันกันเนี่ยด้วยลูกพี่มิตรเนี่ยด้วยเลยอีแต่ดวารีชันนะจ้าวาสิจูซีวารีพิชชนยาวาสิสหอรีด้วยฮะมันกันเนี่ยเอร่ากูอาพยาบาระวิเดกาลูกคอยอาวิเห็นดาวิเดกาสับดูมามันยังเซวอารมณ์บ่มาเจนนาเดียทาร์เลยโอ้กรุณาเนี่ยด้วยเลยด้วยเอรีด้วยอะไรมันกันเนี่ยด้วยสุร วิเดนเนี่ยปฏิบิโรมาเรอด้วยกับตรงกูมันเนี่ยด้วยกับตรงกูมาเรอด้วยกูมันเนี่ยด้วยเนี่ยชอบเยี่ยมเลยเจ้าลูกศรสาธุอ่ะถ้าอันดูไปเออดีวิเดสุเรตบอลีกับดูว่าดูเนี่ยมามันไม่ชิวคนนั้นเราว่าเราได้เวลาเราเช่นมาพิจารณาเราว่าเราได้เวลาเราเช่นมันพิจารณาดูว่าดูเนี่ยเป็นยังไงเข้ากันไหมเออดีด้วยเลย เอริวิเดโกมันกันเนี่ยไปโกต้องช้าไหมสโลชินตัวแต่ผู้ชีเดสังเอ็งอาจจะคุ้มเชล่ะสังอายุมามาสิโกปุ่นเป็นนิลชินตัวปัจจุบันสังสุเรที่สังอายุนักคู่ตัวยายุโบตัวตัวเอเยจีเดเอ็งอาจจะยับเชล่าเลยแต่จะว่าสังเอ็งอาอาบาลุอภิรมามาเตนัสีเดมฮลาวิเดวิสาราปีติตุคาเอกเกดาสะ ที่งาบ้างก็สู้สีทาระที่ด้วยเลยสีนี่หรอบดูกูตัวบันดาลลงไหนนั่นเลยบดูกูเพชรชับยังไงน้องสุนทีน่าไม่ได้สุดเลยสิมาปาราอุเพชรชับยังไงนั่นตัวตัวยศวันอาเนี่ยตัวเพลย์ไปเลยที่น่าไม่ได้สุดเลยตัวว่าที่น่าสุดละก็สิมาปาราละไม่ได้สุดละไอเช่นละสิกระสุนนี่ละเลยกรรมฐานไทยเราเช่นปูบีรติดาเลยเนาะกรรมฐานไทยเรา เย็นละเลยเหนียวละเลยโตเย็นละเลยอ๋อเอร่าที่น่าเวียนละเลยอ๋อไอเช่นละเลยไม่ได้เวียนละเลยเอริที่น่าไม่ได้ดีอดีตยังกูอันนี้สิได้ดีถ้าจะมุลุดูกูดูเนี่ยเพชรชาบีอารมณ์สุวิเดเนี่ยเพชรชาบีอาร์
แต่ยังว่าลูดูเรียบร้อยเนี่ยเนี่ยดูเรียบร้อยนี่ลูกเอ็งไม่เบียวอุ้งส่วนตัวก็ลองด้วยเลยเอริเอ็งเบียวมูทินาไม่ได้มาลาเวสิตาเด็ดตุ้งสิเนี่ยหัวมลานายมูเนาะสั่งจิ้มเอกูแต่ยังว่าลูดูเรียบร้อยเนี่ยลูกเชียนอันนับหน้าบัวบีโร่ชอบปีอาทิตย์เดียวชัวร์ฮักกันละปีวิเดกูชอบชาเรนดีกะอายุนักคุเรปมาสู้ใจบีโร่เนี่ยเอริวิเดกูสนิทเดียจ้ะ ทุกวันเราเอาเลี้ยงบีโร่อยู่ในมีแต่ไม่ทัดเช่นเดียวกันอยู่ในมีส่วนยังสั่งเองอาบเช่นอะไรเด็ดตัววิสาระสุราบาลเลยหัวกะจังสีระสิกูระวิสาระสุระเดบวกะต้องตัดเดลุเดบยาต้องตัดเดสุระเดบยามาเทียนชาบยามสุลูระกะวิสาระกะพาลูกถ้าต้องสูวิเดกะสิกูอายุบ่มาเต็มปีถ้าระปูปีถ้าระกู สิ่งนี้อายุเนี่ยความตัวอุ้ยวิสาระเต็มไปนี่ล่ะลูกพี่ว่าเอากันเต็มโน่นเต็มไรเดี๋ยวเลยความกว่าทั้งตัวกูละสิ่งก็อายุเนี่ยราคาเลยเปลี่ยนเปลี่ยนไปแล้วกว่าทั้งตัวเลยเอริลูกกว่าทั้งมาตัวเอาสิ่งนี้อายุเนี่ยเช่นด้วยไปแล้วตัวเยาว์ไปนี่ล่ะเอร่างวิสาระตัวเลเววิเดลูกเป็นต้องเว้นเนี่ยอยากจะคุ้มเช็ดเด็ดป้อวิเดจาร์เราคนนั้นสนิทจาร์ลีลาเลยลูกชิ้น ตามมาถึงกับป้าสุรเมฆินพิเศษเนาะสามเณรโมหูเมฆินเชื่อบาร์เรมาในวันยาวพุยาด้วยวิปัสสนาเจริญหัวเจเนคามาตามมาถึงกับป้าพิเศษวิเดกะวิสาระสุราจารอแต่ขัดยันตัววิเดเนลาตระนตุเรตุรุณคุกับผู้บิดาเล่าทำอยู่สิวิเดกะปัตมาเสงวิสาระดุริยาเสง ในอุปปุปปีเราเล่าเรื่องนี้ดูดาวตบาวาจะมาดูวิจัยก็สิ่งกูอายุหมดเต็มไปเลยวิสาระก็กว่าทั้งมาตัวอายุเนี่ยสิ่งเนี่ยกว่ามาตัวเต็มไปทั้งเลยดาววิสาระปีที่สุดแล้วทุกเดือนจะมาเล่าดูเลยปีที่เพื่อไรท่าสุดเลยฮัลโหลสิ่งที่ก็อายุประมาณจินนั่นนี่ใช่เลยละเอริวิสาระเลยอะไรสนิทจะเลี้ยงอะไรลูกชิ้นสังเอ็งอาพิเศษแต่มาท้าเช่นเดิมเช่นดูว่า เช่นตั้งลามะตัวเดิมลามะส่วนตั้งสังเอ็งอะไรมาตัวป่าเลยปีติสุราเลยปีติก็เลยมีมิวสิเลยลบันเนี่ยพิเศษปีติสิธรรมะเนี่ยพิเศษปีติสิแล้วลบันเนี่ยพิเศษปีติจารอตัวเตยปีรอดตั้งบ่มีสิบุลบันก็ล้วนตัวเลยธรรมะเนี่ยปัตติปีรอปีติพิเศษโอมาเดียนายาลูอดีญานิโตลาเลยปีติพิเศษน้ำเลระเลเรสหอปีติริพิเศษ ไอ้ปีติจ้ะรออดีตยังกูอาเปียปีติมูแต่บูชีปีติเลยไอ้ปีติก็เลยเวสัยเองอะไรมาป่าเลยสนิทจะเลี้ยงไรลูกปีติอ่ะเท่านั้นล่ะลูกศิษย์สังเยสวรรค์อาจจะคุ้มเชล่ะไหนจีบุษงคนบาร์เรมาอดีตยังกูยาสีสีไหนเนี่ยเจ้าเดียคนนั้นมีอะไรมาเลยเวฮอร์ปีติตั้งบุษงสวรรค์ป่าละที่ปีติก็เลยอดีตยังกูทุบเข้าไหนทุบลัน หลังหลังสาปีไหนเนี่ยป้อหลังจะเอาปีไหนเนี่ยถ้าจะมาลุที่ปีที่อะไรรู้อะไรเด้เด้สังเอ็งอาพิเศษเนี่ยนับวิโรผู้สิงคนบาร์เรมาป่าเลยอดีตยังกูพิบวาสีเลยตัวเด็กแม่กินเชื่อบาร์เรมาปีที่มาป่าอู่ลงมาเก้ากามีดีปีที่อะไรเว้ยสนิทจะเลี้ยงบีโร่เก้าเนี่ยมาสีเด่นเนี่ยถ้าวิโรรู้ซะปีที่ไม่ใช่สิ่งมโหสถอู่ดิสิ่งมโหสถอ่ะ สิฮะอาจจะได้ยอมมาชีวิตเนี่ยสูญเนี่ยผู้ริพิจารณ์ปีติลีเนี่ยพิมพ์ไปเลยเด็กค่ะจ้าสิเลียชวนล้างละที่เป็นลีเนี่ยรู้ไหมที่เป็นลียีลีพิจารณ์เนี่ยค่ะล้างมาแล้วนะเอ้สิคลีอะไรปีติลีเนี่ยด้วยอะไรเด็กค่ะมาดูว่าสังสารมูริปูละสุดพิมพ์ไปอะไรปีติลีอะตัวเราลงตัวลูกศิษย์เลยมาพิจารณาปีติลีลงแก่ลูกเราไม่อยากลงแก่ลูกชอบเขาอย่าง ปีติเรื่องนี้ป้าพี่เราอยากเทมาวันดาลุงสู้เลยสิตีรังตีระตีเนาะวันดาลุงสู้ตัวเลยสิเออตัวอะไรตัวใดๆเลยเนี่ยตัวมันลงตัวเลยจริงๆเขาอยากตีเลยเนาะก็มีวิเดวิสาระปีติวิเดวิสาระอธิมาวค่ะนั่นก็คืออธิมาวค่ะสุราก็เสียสมพันในเนี่ยตัวบอลิ สมเด็จสุราอายุประมาณดูแลดูแลเพียงไม่ได้เว้นอายุเนี่ยสิเนี่ยอันจะสุขเว้นตัวอะไรแต่พอเกี่ยวละที่มาวค่ะสุรา
อายุเนี่ยมาสิบปีตัวเลยเด้อบ่ยาอยู่แล้วเนี่ยวิตกะตินท่าเลยอายุบ่มาตัวสู้วินตัวเลยสิกเลียเอ้อล่ะกูไปชมแช่เต็มหลุเปล่าเนาะสิกเลียอายุเนี่ยมาติญญ์ตัวเลยสู้วินตัวเลยอ๋อดีหมอกค่ะวิริยะอดีหมอกค่ะก็เลยบ่มาตู้ตบอไปตู้ส่องเลยตู้โตดแล้วลงเสียมาหลุวิริยะ อ๋อวิริยะสุดละจูบันอาทมุเอริจูบันอาทมุจารอชีก้าวเนี่ยจูบันอาทมุมะก้าวเนี่ยจูบันอาทมุลูนักขุดแล้วว่าอย่างจูบันนาชีเดียดอดาอย่างจูบันนาชีเดียมองูชีขันบีรอจูบันเนี่ยลูจนาโอชีขันบีรอจูบันเนี่ยมาเยนเนี่ยจูบันเจ็ดดีกว่ามันกันเนี่ยจูบันเจ็ดสุดละบาดองสุดอากุดูรีมะเวียอ๋อสุปิมุสุปิผู้จูใจอ่ะแม่ดันนั่นแหละ กุฏันนั้นเนี่ยมาสิยุบดีมะก้าวนาดีมาพี่ยาวสุบไปเดียวจูบันมือกันนั่นแหละดิสุบไปลุ่มไม่ยาวจ้อนอะไรเว้นอะไรส่วนต้นทุกข์อย่างจูบันยังอ๋อถ้ามะก้าวเนี่ยไปกันนั่นแหละดิการสุบไปเดียวนั่นแหละการต้นทุกข์เว้นอะไรต้นทุกข์ก็ไม่ดีนักกูสุบาร์ดูอุบมาไหมถ้าเราไม่ทัวร์เอาสุบไปถ้าไม่กูเสกไม่ทิ้งในลูกถ้าเราทัวร์ลาลูกเสียง ทุกอย่างไม่ได้เปล่าเนาะไม่พี่ดีเลยตอนนั้นไม่พี่เอาจุดเดียวมีรถตั้งสีทาไหมมีเบี้ยเสียงเราเงินตาสุดละหมดละแกไม่ต้องรักษาเราตัวเองเนี่ยยังยังยังบ่ได้เปล่าเอ็ดเราไม่จูบันอาทมุนักคู่ไปก้าวหน้าในประเทศเราเนี่ยเขาจะรู้ก้าวหน้าสิ่งที่ไม่พี่ผู้ส่วนพี่เอาจูดะแกพี่ลาวิส่วนเองไปเราไม่ตัวบ้างจูดะแต่สมัยยาดีย่าอุ่นชา ยาลูกเสียนบาลูดูยาอ่อนลูกดาเบบแต่ยาเนี่ยเป็นเดลลาลูกเสียนดีแบบเชื่อดีเลยกูดูรีพี่ลองลูกอ่ะไหมพี่ลาเรกูดูรีตัวลองลูกอ่ะไหมกูมาตมารีไม่ใช่เดี๋ยวสุดทุรังชิลาวิเศษตมารีเย็นดาวจูดาฮะดาวสโลเลยเอเดลูจูบันมือกันตั้มมาวายามาลูกคอเร่มันกันเนี่ยจูบันอาทมุ เอ้ดีวิริยะกันมันกันเนี่ยจูบันอาทมุเนี่ยจ้ะตั้มมาวายามาพี่ปีโดไม่กินสิบาร์เรมาเลยบาร์เรอดีเนี่ยยาวุยาสองสาวเนี่ยพูดสิ่งคนบาร์เรมาเลยบาร์เรถ้าจะมุลุสันนิจจะดูกุลิจิมปียาเมดวิริยะสวาลูอาเดนุทับยอระเนาะวิเดกาวิสาระอดีมาวกาวิริยะปีติสันดาสันดาสุระ พิลูกเช่นเนี่ยเด้อบ่แต่น่าจะรอพิลูกเช่นอยู่มากกว่าข้าราชการเนี่ยด้วยด่าเรื่อยๆเด้อบ่ป่ะสันดากะตัวพิลูกเช่นอยู่ตัดตาเพ่ข้าราชการมาบ่าวอุบามะอุบสงตัวเช่นเนี่ยเช่นมาบ่าวละแกอุบสงตัวเช่นเนี่ยสุรานี่ยุ่งเช่นตัวจีเช่นเนี่ยสุรานี่เช่นนักขุดดูละไม่ดูหัวกะใส่สวยเนี่ยเราด่าเขากะ อันลูลูเจเนสุราเนปัสสัญญาเจเนสุราดิเชนักุยตัวเอล่ะลูลูเจเนสุราจารอสันดาลุพิโอระแต่จำว่าลูสันดาเอตบ่เนลบ่เอตบ่คัสเซนเซนเบเมลูสันดาสุราพิลูกเชียงตัตตาเพลบ่ว่าจารอพิลูกเทพิลูกเชียงเนมกาวูตัวจารอเอตบ่ลีปาร์เอตัวจารอเอกันยีเอเนาะ ที่ทวารีชีสันนั้นเลยลบาดิลูทูชามุชีเลยทวารวันนักขุจีอะสันนั้นสุราเลยเวจีตัวสวรรค์เทลลาวีสโลชินสันดาดิบดีอดีบดีดัลลาวีสันเดดิบะที่สันนั้นก็เป็นทางลาวีสโลชินตัวเอาเมียมุกุตระผู้ช่องไหนเนี่ยพอสันดาสุราแต่ยังมุดูตัวเอสวรรค์มูเรีย สันดาก็จีทวารลูกเช่นลบ้าอุเลเพชานี่เนี่ยทวารเอาเลเพชานี่ที่นี่สิสันดากูดูลูกเช่นเนี่ยสิสันดาชีวิตเดียวจะเอาติงลีเซงาเซเลตูจิไลท่าละสันดาก็พิจารณาจีลบ้าอุมันนั่งไล่พูดละนั่นเนี่ยลูกเช่นเนี่ยสันดาชีวิตเราไปสัมเราโกงโกงสุดเลยฮะไม่ใช่เวรุละเอ้ยตัวด่านี่เลยสิกูดูเพชานี่เนี่ยแต่จะมุลุสันดาอุที สันดาเวทโอเคนะมากรรมนาฏิสติสันดาสิ่งเบียยามาสุบีเรลุติลุขอระเนาะอีได้จำมุลุสันดาฮะเลยไอที่บาลุเลขอเรจีบวัดดูเดชินเย่
อาจารย์เดียอดีตบดีสอนสอนมุจิเกมุตบาวาเดียโลติลุญญาสวาหอเลยเอริชาวคู่กันรอที่ไซเดียมาจะโชไซเดียมาปาเลยจะโชไซเดียมามาปาบุปาดาวมาเวไซเชมาดูจะโชไซเดียมาเอ็งอาเตมิสิบุจะโชไซเดียจะเอ็งอาโปกาวเนลูกดากะไซกูมีบีโรพิเดไซกูมีปิญญาไซสวาอาญาไซกูมีญาไซสวาอาญาสุระ พอที่สัตว์ดงูพิจารณาดูที่ตัววัดยาริอาศัยเนี่ยมีบีโร่พิจารณาเรื่องตัววัดยาริพิจารณาดูรู้ฮะดูรู้ตัววัดดูรู้สังเจนีราพิจารณางาสุราเลมหูงาอุสาสุราเลมหูสัญญาสัญญาเจ้าหนอมพิจารณาตัววัดยาริบาลาดูกุศิกุศิอเมียนมันยาบีโร่อดีญานีจีทวันนัยจาบาสิกรมดีสาธุสาธุ แก่มิตรผู้เป็นตัดวามยาสวาเทียนกว่าฉันตาจะบาซีมิตรใจจังต้องอาบฉันเย็นเย็นจะบาซีแต่สิจำมาสิจำมา ดูยาสันดาปีบาซีธรรมโอดรัมปีเวดวานะวิดาตะเวตมุเฮดาอาสรามราติติบาวนิบานังยันดุตารอธรรมโอดรัมโลวาโดตามวาสิเจ้ากินเจ้าจีเดียเสโกปีเวดวาวันตาสุนจาตอกจายะนาจายะกงโนจา วิดาตาวิปุสานิโนกิเลตาเสยดาวหุตมยารุติตมุเอตาเป็นจาเวตุนยิเมตินะเกตุเกณฑ์เส้นเลื่อนเจ้าเปมยาอมเปพยาวกงนีฮันดูสินเสมาตุวิพิจาวาเจกงนรีอาสรามรังโอเจนเลกวานาเจนเลเกณฑ์เตเจนเลสินทาโดติติวังกิเลตาหูบุคันเตเกณฑ์ยาสิพิเบทาโดนิบานันนิบานุโกเอมิวโรโด ตารวดเดียชิคินสิกองเวียนยาดูโรเซมยาดูดียันดูปารมีเส้นเส้นยันเนียนยันเวมะเล่นบงดีสายยาวโดมูจาบาเซกงดดีเอจีเซชา สัมผัสยาสัมผัสยาธรรมีโรดุดีธรรมะอดีญญ์ยาสิเสยังสิตัญญะเมยธรรมะตะเวนสิ้นจิมปาจุโลจะเวธรรมะทานะธรรมะทานะ เตยอลุโรโกเตยอลุโรโกเปลุจาบาโกอิเตยอลุโรโกเตยอลุโรโกโยเตสวาเตยอเตสวานายุจาเตยนายุจาเตยปุโสจาบาโกอิปุโสจาบาโกอิยะเนยะคุยะเนยะคุอาทุปิโลยะโดอาทุปิโลยะโดธรรมะเตทนา ธรรมะตวนาธรรมะธานาธรรมะปูชาธรรมะปูชาคุโตสีระนาคุโตสีระนาอัจฉาญาโรจองอัจฉาญาโรจองธรรมะอติญญังโกธรรมะอติญญังโกยินตังสิปิลินยินตังสิปิลินทุกขะขะไตทุกขะขะไตชุญญียามันชุญญียามัน เมียนโซสวาสายอกนายบาลูโกอีอีกาวมูอีอีกาวมูอีอภูบากะโกอภูบากะโกอมิอภะอมิอภะอภูอภะเสียธรรมะมาสาวิเสียธรรมะมาสาวิกบาดูกบาดากบาดูกบาดาดุนัพเจมา ตัดวะอมยาดุอาอมยาอมยาเวงฆะบาโกอิเวงฆะบาโกอิกุโตอมยากุโตอมยา
โกสิยาจากงนิพิเวโกสิยาจากงนิพิเวโกสิเนพยาโกสิเนพยาชันตาจาติชันตาจาติชิจจะภาเสกงนติชิจจะภาเสกงนติอา